పోయిన వారం అంతా స్నో పడి అంతా చిందరవందర అయింది డాలస్లో. ఈ ఆదివారం మళ్ళీ వాతావరణం మామూలుగా వచ్చేసరికి మా ఇండియన్ మోటార్ సైకిల్ రైడర్స్ అందరం కలిసి రైడ్కి వెళ్దాం అనుకున్నాం. ఉదయం రోడ్డు ఎలాగుంటుందో తెలీదు, అందుకని చెప్పి కొంచెం మల్టీ లేయర్స్ వేసుకుని బయలుదేరాం. హైవేలు అయితే బాగా క్లీన్గా ఉన్నాయి, నార్మల్ రోడ్స్ కూడా బాగానే ఉన్నాయి. కాకపోతే ఈసారి ఫ్రిస్కో నుంచి కాకుండా కోపెల్ నుంచి మొదలైంది. ఐన్స్టైన్ బేగల్స్లో బేగల్ తిని బయలుదేరాము. లూయిస్విల్ అలా వచ్చి సెలీనా చేరుకున్నాం అనమాట 455 మీద. ప్రతిసారి ఇక్కడికి వచ్చి అందరం ఈ సెలీనా వెల్కమ్ టు సెలీనా దగ్గర ఫోటో తీసుకోవడం మా ఇండియన్ మోటార్ సైకిల్ రైడర్స్కి బాగా అలవాటు అనమాట. అందరూ ఫోటోలు తీసుకున్నారు. డీకే సిగ్నేచర్ సెల్ఫీ కూడా తీసేసుకున్నాం. తర్వాత సజ్జన్ అతను ట్రైపాడ్ మీద ఇంకో ఫోటో తీసుకుందామని కాసేపు ట్రై చేశాడు. గాలి కూడా వస్తూ ఉంది, పడిపోతుందేమో అనేసి భయపడ్డాం. బట్ పర్వాలేదు. ఈ లోపల వేణు కూడా కొంచెం సరదాగా చిన్న కామెడీ చేశాడు. వెదర్ ఫోర్కాస్ట్లో చూపించినట్టు 62 అన్నాడు, కానీ మేము సెలీనా చేరిన సమయానికి 70 అనమాట. సో ఇక్కడ కూడా సెలీనా దగ్గర నుంచి మరి ఒక 30-40 మైళ్ళు వచ్చి ఈ ఫ్లయింగ్ జే గ్యాస్ స్టేషన్ దగ్గర ఆగాము. సరదాగా కాసేపు కబుర్లు చెప్పుకొని కొంతమంది ఇంటికి వెళ్ళిపోయారు. మిగిలిన వాళ్ళం ఫ్రిస్కోలో ఉన్నటువంటి ఆడియార్ ఆనంద్ భవన్కి వచ్చాం అనమాట. మామూలుగా శరవణ భవన్కి వెళ్తాం, లేదంటే ఆడియార్ ఆనంద్ భవన్కి వస్తాం. కిచెన్ కూడా అప్పటికి క్లోజ్ చేయబోయారు. కాసేపు మా కోసం ఉండి మంచి ఫుడ్ తినేసి బయలుదేరేసి ఇంటికి వచ్చేసాం.